އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެން މީގެ މިހާރު 2000 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން ގާފު އަލިފު ގާފު ދާލު އައްޑޫގަ އާންމުކޮށް މަސްވެރިކަން ކުރަމުން ކުރަމުން އައީ. އެންވެރިކަން ވެސް އަޅުގަނޑުމެންގެ އަތޮޅަށްވުރެ ރަނގަޅު. ދެން އެހެން އައިސް އެބޭފުޅުން 2006 ހިސާބުން ފެށިގެން އެބޭފުޅުން ވާނީ ޑައިވިން ކުރަން ފެށީ އެބޭފުޅުންގެ އަތޮޅުތަކުގަ. އައްޑޫ މީހުން ވެސް ގާފު އަލިފު ގާފު ދާލު ކުރަމުން އައިސް މިހާ ހިސާބަށް އައިއިރުގަ އެހިސާބުން ޑައިވިން ކޮށްގެން ވެސް އަދި ރޭގަނޑުގަ ދިއްލާގެން ވިޔަސް ދެމޭނެ އެއްވެސް އެއްޗެއް ނެތިގެން އެބޭފުޅުން އައިސް ލާމަތޮޅުގަ މިކަން މި ކުރަނީ. ލާމަތޮޅު މީހުންނަކީ ދުވަހަކުވެސް މި ގޮތަށް މިކަން ކުރާ ބައެއް ނޫނޭ. ޑައިވިން ކޮށްގެން އެ ނަގާ ބައެއް ނޫނޭ. އެހެންވީމަ އެބޭފުޅުންގެ ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ލޯމަތީގަ މި ދިމާވި ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވޭ މިއޮތީ ޑައިވިން ކޮށްގެން އެ ނަގާ ކަމަށް ވެއްޖިޔާމު މި އަތޮޅު ހަމަ ކުރިއަށް މިއަށް ދެމަހެއްހާ ދުވަހު ތެރޭގަ އެންވެރިކަން އެއްކޮށް ނެތިގެން ދާނެކަން. އެ ގާފު އަލިފު ގާފު ދާލަކީ އެއީ ކޮންމެ ދިމާޔަކަށް ބެލިޔަސް އަޅުގަނޑުމެންގެ އަތޮޅަށްވުރެ ބޮޑު. އެއީ ތިނަދޫން ކޫއްޑޫއަށް ވިލިނގިލީ ކައިރިއަށް ބެލިޔަސް 30 މޭލު، ކޫއްޑޫން އަނީ ފިޔޯރީ ކައިރިއަށް ބެލިޔަސް 30އަކަށް މޭލު، މިހެން ގޮސް ހުރި ތަނެކޭ މީ. އެއަށް ބޮޑު އަތޮޅުގަ އެންވެރިކަން، އެ ދެ އަތޮޅު އެއްކޮށް އިންއިރުގަ އެންވެރިކަން ނެތިގެން މި ދިޔައީ. ދިޔައިރުގަ އަޅުގަނޑުމެންގެ އަތޮޅަކީ މީ އެއްބިތުން އަނެއްބިތަށް 18 ވަރަކަށް މޭލުގެ ރާސްތާއެކޭ މި އޮންނަނީ. އިތުރު ކަމެއް ނެތް ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ. އެކަމަކު ދެން އަހަރުމެން އެކަމާ ވަރަށް ދެރަވެ ކަންބޮޑުވޭ. ގާފު އަލިފު ގާފު ދާލަށް އަޅުގަނޑުމެން މަސްވެރިކަން ކުރަން، އެންވެރިކަން ކުރަން ފުރަތަމަ އަލަށް ފެށީ ވެސް ބޮޑެތި ދޯނި ފަހަރު. އެތަނުގަ ހުރީ އެންވެރިކަމުގެ ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އޮންނާނީ ދޮއްތޯ ފެނިފަ. މިހާރު އެތަނުގެ މާހައުލު އޮތް ގޮތް އަޅުގަނޑުމެންނަށް ފެނޭ. އެމީހުން އެބޭފުޅުންނަށް ފެނިލައްވާނެ. އެހެންވީމަ އެކަން ބޮޑުވެގެން އަޅުގަނޑުމެން ހިތްދަތިވެގެން ގޮސް ކުރާނެ ކަމެއް ނޭނގި، އަޅުގަނޑުމެން ވެސް އެކަން އަހުދާނެ ކަން ނޭނގި، އެކަމާ ކަންބޮޑުވެގެން އަޅުގަނޑުމެން މިއުޅެނީ. ދެން ބޮއިކައިރި އެއީ ސަރުކާރުން މަނާކޮށްފައި ކަމެއް ދޮއްތޯ. ލާމަތޮޅު އެއްވެސް ދޯންޏެއް ނުކުރާނެ ބޮއިކައިރީގަ މަސްވެރިކަމެއް. އެއްވެސް އިރެއްގަ. ކަންނެލި މަސްވެރިކަމެއް. އެކަމަކު މިހާރު އައިސް އަހަރެންނަށް އޭތި ވަރަށް ދެވޭއިރު، ދުވާލެއްވިޔަސް ރޭގަނޑެއްވިޔަސް 24 ގަޑިއިރު އެތާގަ އެމީހުން އެ މަސައްކަތް ކުރަނީ އިންތިހާއަށް.